안녕하세요. 가름 28기 간호학과 이윤경입니다. 안녕하세요. 일단 앵코를 불러주셔서 정말 감사하고요. 이번 곡은 핫플렛에 없는 곡인데요. 이브의 경고라는 곡이에요. 원래는 박미경이라는 가수가 부르는 노래인데 그게 1995년도의 노래고 박정현이 리메이크를 해서 나가수에서 불렀었어요. 그 리메이크 버전으로 불러보도록 하겠습니다. 여기 아까 이준노 잠깐 나왔어요. 저 나왔어요. 저희 아까 이 친구가 했잖아요. 이랬는데 멘트를 하지 말라고 제가 제안을 했는데 이 친구가 자기소개는 한번 좀 해보고 싶다고 안녕하세요. 저는 가름 28기 베개가루 업번 이준호입니다. 감사합니다. 네. 시작할게요. 시작하겠습니다. 감사합니다. 시작합니다. 한 번만 가수 참고하시겠습니다. 박정현 , 좋은가수 정화 Records 꿈은 없어, 너가 계속 떠나버릴 거야 원, 투! 오늘 밤 난 피해 딴 생각을 하지마 날 알고 있어 나의 향은 한 번 더 틀린 적이 없어 떳떳으렴 나 이 온단 마음을 안해 볼 수 있잖아 나에게 더 이상 실수하지마 내게 더 이상 실수하지마 이 순간이 날 유혹해 웃는 색깔도 있어 넌 내게 나 내 눈에 띄는 것보다 흔들어 내게 나 어디가 더 화나 봐 내게 어디서 손해보는 것보다 내 눈에 띄는 것보다 내 눈에 띄는 것 같아 그렇게 말을 하면 안할 kol 애 toxicity 너 할 말은 없어 하지만 내게 약한 의 souven 보인다 아 와 온 와 와 와 아 와 뉴욕 언어에게 내 이면 능력처럼 그렇게般 속이려면 나에게는 덥사 손에 부르렀다 흘렴 포기 또 말하고 와, 예,-예예요 done by walking to the Browophie we doin want to make sure we do not go I only want to make sure we do not play I will wenig top down what we call and keep that going now I want to go and keep up tonight we call 변화 버릴 거야 변화 버릴 거야 감사합니다.